हाई फ्रेंड्स वेलकम टू माय ड्रीम तेलुगु चैनल मैं चबे टापिक जरूरत सीबीएल मैच गुजरना फ्रेंड्स एसएलजेड अंड एसके मध्य जो मैच गुजरना अंतकंटे मुझे लास्ट ने वीडियो चाल सपोर्ट निचारे चाल मंद मैक्सीम चूस लाइक चाल सपोर्ट उम्मीद चला थैंक्स अंडी अला खचिता डेली ना वीडियो फाते जीएल टीम्स कोसम वेरे डिपेंड अवक मैक्सीम जीएल टीम एला सोटेला खचिता सो अवसर वेरे प्राइम दर जीएल टीम तस्कोनी आम अंदर बैठे वाले खचित क्लाश हो चाल मंदिर जीएल टीम को प्राइम तस्कोर अद्त वृधा अं जीएल टीम एन कं अंदर अदे ग्रूप डेबई मंदा प्राइम ग्रूपो वाली अदे ग्रूप अदे टीम्स इतार अंदर अदे टीम पड़ता है फस्ट वा अंदर फस्ट वस्तार अला जीएल टीम्स वर की प्राइम तस्कोम अंत करेक्ट का सो खत वीडियो फाते डेली खचित मेरे जीएल टीम एला तैयार अंडे विना विनव सो खत वीडियो डेली फावे अंड मैं झानल सब्सक्रेबा फ्रेंड्स अंड पक्ने बेल नौकरी मैं वीडियो अभी नोटिफिकेशन द्वारा रावे ओके फ्रेंड्स मैच मैच फस्ट टीम एला उबा फ्रेंड्स फस्ट एसके टीम इला उड़बोदा क्रिस लैन लेवेस इधर मैं ओपनर बैट्समैन बट क्रिस लैन एनको लास्ट फोर मैच फेल जस्ट 20 रन बिलो आउट फोर मैच सो क्रेडिट्स मतलब एसएल टीम क्रेडिट सरपोन पक्ष में क्रिस लैन दी मैक्सीम क्रिस ट्राई एंकंटे परफॉर्मेंस फाइव अवर्स क्रीज़ उठाए मैक्सीम 50 रन चांस अंत हिटिंग मैक्सीम ट्राई चाहिए क्रेडिट प्रॉब्लम उम्मीद एसएल टीम में ग्रैंड लीग मतलब कैप्टन ट्राई चाहिए अंड लिवीस प्रति मैच बड़ा फ्रेंड्स एसएल टीम तस्को अंड ग्रैंड लीग टीम अंड एसएल कैप्टन बैठे चांस पेटी अंड डिशी वन डे वन वस्तना फस्ट मैच सेकंड मैच 46 आर फ्रेंड्स दाने रूम मैच फेल तस्कोटे ग्रैंड अंड रामदीम सेकंड राउंड बैटिंग वस्तना अंड लास्ट मैच अंत मैच थर्ड मैच 46 रन फ्रेंड्स का एसएल टीम अच्छे वो ग्रैंड लीग में कैप्टन ट्राई चाहिए अंड डंक मंची बैट्समैन बट बैटिंग आर्डर फिफ्थ राउंड फाइव वरक वस्तना सो मेरे मैक्सीम फस्ट बैटिंग डंक अंड सेकंड बैटिंग कंपल्सरी एंकं टारगेट 150 140 अला रन सर टॉप फोर मेंबर्स कोई चांसे वाले डंक बैटिंग वा इंको 30 रन अटो अदे आ रन मिगे चांस मैक्सीम सेकंड बैटिंग डंक फस्ट बैटिंग फ्रेंड्स अंड तन्वीर खचिता डेथ बॉलिंग से बॉलिंग से बैटिंग हिटिंग से टैलेंट उबी खचिंग ट्राई चाहिए अंड के दीस फ्रेंड्स अंड एमरेट मंची बॉलर मैं अक बॉलिंग चला बॉलिंग अंड एमरेट खचित अंड ईकन मंजी मन का अंत अनएक्सपेक्टेड बॉलर फ्रेंड्स बेस्ना बॉलिंग लास्ट मैच 4 बॉल्स 20 रन इच्छा वन विकेट फ्रेंड्स सो मेरे ग्रैंड लीग ट्राई चाहिए अंड जयगास्कर मंची बॉलर फ्रेंड्स स्पिन बॉलर मैं मंच मेन बैट्समैन आउट अंड अतु लास्ट मैच 2 विकेट अंत मैच 2 विकेट मैक्सीम एसएल को ट्राई चाहिए क्रेडिट्स तक उबी अंड जोसेफ मैं तेस चला स्पीड बॉलर चला बॉलिंग मुंबई इंडियंस मैच 6 विकेट सो खचिता ग्रैंड लीग कैप्टन बैटा ट्राई चाहिए फ्रेंड्स सो इत फ्रेंड्स केएन टीम गुरी मैं एसएलजेड टीम गुरी माड़कुंदा फ्रेंड्स टीम लो फ्लेक्चर मंची कीपर प्लस ओपनिंग ओपनिंग हिटिंग बैट्समैन लास्ट मैच चूसा बाग हिटिंग बाग स्कोर अंड मैक्सिमम ट्राई चेयंडी एसएल तीसुकोंडी जेएल टीम तीसुकोंडी कैप्टन कूडा पेट्टोच्चु अंत मंची बैट्समैन अंड कार्नवल चाला मंदी कार्नवल विषय में डाउट उंदंडी तीसुकोलावद्दा अन्न आलोचन उन्नारु మంచి బ్యాట్స్మెన్ ఫ్రెండ్స్ ఎలా అంటే లాస్ట్ ఐపీఎల్ సీజన్ సారీ లాస్ట్ సిపిఎల్ సీజన్ అయితే ప్రతి మ్యాచ్లో సిఎస్ఎల్ టీంలో కూడా కెప్టెన్ అతనే పెట్టారు అంత బాగా ఆడాడు లాస్ట్ మ్యాచ్ బట్ ఈ మ్యాచ్ ఎందుకు బ్యాడ్ లక్లో ఫెయిల్ అవుతున్నాడు ఖచ్చితంగా అతను మంచి హిట్టింగ్ బ్యాట్స్మెన్ ఫ్రెండ్ మీరు మ్యాక్సిమం తీసుకోవడానికి ట్రై చేయండి ఇంకో ఒక విషయం ఏంటంటే మీరు చాలామంది ఎవరో ఒకరిని కెప్టెన్ పెట్టి రిస్క్ చేయాలి 11 టీంలో ఒకరిని కెప్టెన్ పెట్టి రిస్క్ చేయాలనుకుంటారు కదా సో పర్లేదు ఎందుకంటే కార్నివాల్ అలా ట్రై చేయొచ్చు ఎందుకంటే 29% అలా మ్యాక్సిమం 20 బిలియన్ సెలెక్ట్ చేస్తున్నారు సో అతను మంచి బ్యాట్స్మెన్ మీరు మాక్సిమం అలా చేయాలనుకుంటే మాత్రం కార్నివాల్ 11 టీమ్స్ కెప్టెన్ ట్రై చేయండి ఖచ్చితంగా అతను మంచి బ్యాట్స్మెన్ ఆడే ఛాన్స్ కూడా ఉంది సో తీసుకోండి ఫ్రెండ్స్ అండ్ వన్ డౌన్లో డయాల్ వస్తున్నాడు కొంచెం పర్లేదు ఫ్రెండ్స్ బాగానే ఆడుతున్నాడు కొంచెం గ్రాండ్లీ తీసుకోవడం ట్రై చేయండి చేస్ తెలుసు మనకి సెకండ్ రౌండ్ బ్యాటింగ్ వస్తున్నాడు అండ్ వేస్తాడు ఫ్రెండ్స్ స్పిన్ బౌలింగ్ అండ్ మ్యాక్సిమం అయితే అందరి టీంలు తీసుకోండి గ్రాండ్ లీగ్స్ మాలి అన్ని టీంలు తీసుకోండి ట్రై చేయండి అండ్ నజ్బుల్లా కూడా
మంచి బ్యాట్స్మెన్ బట్ బ్యాటింగర్లు ఐదో వాడికి వస్తున్నారు. సో మీరు ఫస్ట్ బ్యాటింగ్ అయితే తీసుకొని ట్రై చేయండి, సెకండ్ బ్యాటింగ్ అయితే స్కిప్ చేయండి. అండ్ నబీ మంచి ఆల్రౌండర్ ఫ్రెండ్స్, ఫస్ట్ స్మాల్ తీసుకొని గ్రాండ్ లీగ్ తీసుకోండి. అండ్ మెయిన్ ఏంటంటే అసలు ఒకలా కొంచెం బ్యాటింగ్ ఆర్డర్ తక్కువ వచ్చింది, లో ఆర్డర్ వస్తున్నా సరే ఎప్పుడైనా ఒకవేళ తక్కువ బాల్ ఎక్కువ కొట్టాల్సినప్పుడు ఖచ్చితంగా ప్రమో ముందు పంపించే ఛాన్స్ అయితే ఉంది. ఖచ్చితంగా నబీని తీసుకోండి. ఈ మ్యాచ్ మొత్తం మీద బెస్ట్ కెప్టెన్ ఆప్షన్ అంటే నేను నబీనే చెప్తాను ఫ్రెండ్స్. సో అది ఖచ్చితంగా తీసుకురండి టీంలో. అండ్ సమీ జస్ట్ కెప్టెన్ మాత్రమే చేస్తున్నాడు, బౌలింగ్ చేయట్లేదు, బ్యాటింగ్ చేయట్లేదు. సో తీసేయండి. అండ్ గ్లెన్ కూడా వద్దండి, లాస్ట్ మ్యాచ్ 19 రన్స్ కొట్టాడు బట్ వేస్ట్. అండ్ కుంగ్లిక్జన్ మంచి బౌలర్, డెత్ బౌలింగ్ వేస్తాడు. విలియమ్సన్ కూడా మంచి బౌలర్ అండ్ డెత్ బౌలింగ్ వేస్తాడు, మంచి బౌలర్స్ అండి ఇద్దరు. అండ్ హోల్డర్ సో అదంగా తీసుకోవడానికి ట్రై చేయండి మ్యాక్సిమం. మన చేస్ హోల్డర్ కాదండి ఇతను, చెమెరా హోల్డర్ గుర్తుపెట్టుకోండి. సో ఇది ఎస్ఎల్జెడ్ టీం గురించి. మ్యాక్సిమం రెండు టీంలు మంచిగా స్ట్రాంగ్గానే ఉన్నాయి. సో ఇప్పుడు టీమ్స్ ఎలా పెట్టాలో చెప్తా ఫ్రెండ్స్. అయితే ఎస్ఎల్ టీం ఇక్కడ ఇవ్వట్లేదు ఫ్రెండ్స్, ఎందుకంటే ఎస్ఎల్ టీం మ్యాక్సిమం టాస్ పడ్డాక ఎవరు బ్యాటింగ్ ఎవరు బౌలింగ్ ఫస్ట్ చూసుకొని పెడితే మనకి విన్ అయ్యే ఛాన్స్ ఎక్కువ ఉంటుంది కాబట్టి ఎస్ఎల్ టీం ఇవ్వట్లేదు ఇక్కడ. మీకు ఎస్ఎల్ టీం కావాలంటే ఒకనే డిస్క్రిప్షన్లో వచ్చి లింక్ మీకు టీమ్స్ అని సెర్చ్ చేయండి. ఇక్కడ ఐపీఎల్ ఐకాన్ లాగా ఉంటుంది, ఇది నా ఐకాన్ ఫ్రెండ్స్. ఇది రెండు మూడు ఛానల్ కనిపిస్తాయి, శివ డ్రీమ్ టీమ్స్ అనే. ఇది మన ఛానల్, దీని 674 మెంబర్స్ ఉంటారు, దీంట్లో జాయిన్ అవ్వండి ఫ్రెండ్స్. సో ఇవన్నీ నా లాస్ట్ విన్నింగ్స్. నా జిఎల్ మిస్ అయింది ఫ్రెండ్స్, నేను నైట్ జరిగిన మ్యాచ్లో దిస్ జస్ట్ 10 ర్యాంక్ వచ్చింది మన జిఎల్ టీమ్స్. సో మీరు అలాగే నాకు ప్రైమ్ గ్రూప్ ఉంది ఫ్రెండ్స్, ఎవరికైనా గ్రూప్ టీమ్స్ కావాలనుకుంటే నాకు రెండు కాంటాక్ట్ ఉండి, ఒక ఎస్ఎల్ టీమ్, 4 గ్రాండ్ లీగ్ టీమ్స్ కూడా ఇస్తుంటాను ఫ్రెండ్స్. అండ్ మనకి మన మ్యాచ్లకు ఇస్తుంటా. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి కావాలనుకుంటే మాత్రం నన్ను కాంటాక్ట్ అవ్వండి. నా నెంబర్ కింద డిస్క్రిప్షన్ ఇచ్చాను, 7207688107 అని కాంటాక్ట్ అవ్వండి. ఓకే, ఇవాళ టీమ్స్లోకి వెళ్దాం. ఈ టీం నేను కొంచెం రెండు కూడా రిస్కీ టీమ్సే నీకు చెప్పాలనుకుంటాను ఫ్రెండ్స్. ఇక్కడ నేను ఫస్ట్ మనం చెప్పాక నేను లాస్ట్ వీడియో చెప్పాము మనకి ముందు కెప్టెన్ అనుకోవాలని, నేను జగ్గేశ్వర్ని కెప్టెన్ అనుకున్నాను. సో జగ్గేశ్వర్ మ్యాక్సిమం మనకి మిడిల్ ఆర్డర్ బౌలింగ్ వస్తామంటే 6 ఓవర్ల నుంచి అలా 7 ఓవర్ల నుంచి బౌలింగ్ వేసే ఛాన్స్ ఉంది. సో ఆ లోపు మనకి ఓపెనర్లు ఈ ఆపోజిట్ టీం నుంచి కార్నివాల్ ఫ్లెక్చర్ ఓపెనర్లు కాబట్టి వాళ్ళు ఎంతో కొంత ఆడే ఛాన్స్ అయితే ఉంది. సో వాళ్ళు ఒక 6 ఓవర్స్ అలా ఆడాక మ్యాక్సిమం ఒక 38 రన్స్ కొట్టుండొచ్చు. సో దాని తర్వాత బౌలింగ్ వస్తారు కానీ వస్తారు కాబట్టి సో మ్యాక్సిమం వీళ్ళు అవుట్ అయితే బాగా వేస్తున్నారు బౌలింగ్ చెప్తున్నాను. సో ఖచ్చితంగా వికెట్ తీసే ఛాన్స్ అయితే ఉంది. ఒకళ్ళు రెండు నెక్స్ట్ వచ్చే డయాల్ కానీ అండ్ నజ్బుల్ హసన్ ఎవరైనా వస్తే వాళ్ళు కూడా అవుట్ చేస్తే మాత్రం ఒక 3-4 వికెట్లు 3 వికెట్ తీసినా కానీ చాలు మన కెప్టెను. సో T20 మ్యాచ్ కాబట్టి సో ఒక 3 వికెట్ తీసినట్టు నెక్స్ట్ వచ్చిన నబీ చేసి ఉంటారు కాబట్టి వాళ్ళిద్దరు కొంచెం మినిమం ఆడినా జస్ట్ జట్ స్కోర్ అయితే కొంచెం వస్తుంది. అండ్ అందుకే నబీని కూడా వైస్ కెప్టెన్ పెట్టాను. సో డెత్ బౌలింగ్లో తన్వీర్, ఎంబ్రీట్ వేస్తారు కాబట్టి వీళ్ళిద్దరు తీసుకున్నాను ఫ్రెండ్స్. సో ఇక్కడ మెయిన్ కారణం ఏంటంటే జగేస్కర్ మనం కెప్టెన్ పెట్టడం కారణం ఏంటంటే వీళ్ళు ఒకవేళ ఓపెనర్ ఇద్దరు ఆడినాక ఒక ఓపెనర్లను ప్లస్ 1-2 బ్యాట్స్మెన్ అవుట్ చేయడానికి జగేస్కర్ మిడిల్ ఆర్డర్ బౌలింగ్ చేస్తారు కాబట్టి వాళ్ళని అవుట్ చేస్తే మనకి టీం మంచిగా జిఎల్ విన్ అయ్యే ఒక ఫార్ములాగా ఉంటుంది. సో ఖచ్చితంగా మీరు జగేస్కర్ కెప్టెన్ పెడితే ఇది ఫార్ములా పెట్టండి. అండ్ సెకండ్ ఇన్నింగ్ స్టార్ట్ అయ్యాక మ్యాక్సిమం వాళ్ళు కొట్టించే స్కోర్ని టాప్ 3 బ్యాట్స్మెన్ చేజ్ చేసే అవకాశం అయితే ఉంది. సో అందుకని బ్యాటింగ్ లిస్ట్లో ఉన్న 3 మెంబర్స్ని పెట్టాను. అండ్ నెక్స్ట్ తన మీద కూడా వస్తారు. ఒక మ్యాక్సిమం వికెట్ తీసినా మనకి కుంగ్లిక్జన్, చేస్, నబీ 3 బౌలర్ ఉన్నారు. అండ్ బ్యాట్స్మెన్ 4 బ్యాట్స్మెన్ ఉన్నారు కాబట్టి మనకి టీం క్లిక్ అయ్యే ఛాన్స్ అయితే ఉంది. సో మీరు జగేస్కర్ కెప్టెన్ పెడితే మాత్రం ఇలా పెట్టండి. సో అండ్ అలా ఇంకో టీం పెట్టి ఒక ప్లాన్ ప్రకారమే పెట్టండి. ప్రతి టీంలో ప్రతి ప్లేయర్ ఒక ఏ ప్లేయర్ మనకి టీంలో ఉన్నా సరే ఒక ఖచ్చితంగా ఒక ప్లాన్ ప్రకారం ఉండాలి. ఏదో మంచి బ్యాట్స్మెన్ కానీ అయితే ఉండొద్దు. అండ్ ఇప్పుడు మనం ఇంకో టీం చూద్దాం ఫ్రెండ్స్. ఈ రెండు కొన్ని కొంచెం రిస్క్ టీమ్సే పెడతాను, ఎందుకంటే 10 లక్షల మందిలో మనం ఫస్ట్ రావాలంటే సేఫ్ టీం పెడితే రాదు, కొంచెం రిస్క్ ఇచ్చేది. సో ఈ టీం ఏంటంటే మాక్సిమం మనకి లెవిస్ని లైన్ ఇద్దరు తీసేస్తా, ఏం అవుట్ అవ్వచ్చు. మన క్రికెట్లో ఎప్పుడు ఏ జరిగింది అనుకుంటామో అదంతా జరగదు. అందుకే మనం ఎక్స్పెక్ట్ చేయనట్టుగా జరుగుతుంది కాబట్టి జిఎల్ ఎవరెవరో విన్ అవుతున్నాం మనం అవ్వకుండా. సో అందుకని ఒక లెవిస్ అండ్ క్రిస్ లైన్ ఇద్దరు అవుట్ అయితే మాత్రం నెక్స్ట్ బ్యాటింగ్ వచ్చేది రామ్దీన్, డంక్ ఇద్దరు వస్తారు. సో వాళ్ళు ఒకళ్ళు ఇది ఫస్ట్ బ్యాటింగ్ అయినా పర్లేదు, సెకండ్ బ్యాటింగ్ అయినా పర్లేదు. ఒకళ్ళు ఫస్ట్ బ్యాటింగ్ వీళ్ళు ఫ్లెక్చర్ ఫస్ట్ బ్యాటింగ్ అయితే మ్యాక్సిమం వీళ్ళందరూ టాప్ 5 బ్యాట్స్మెన్ ఆల్మోస్ట్ ఉన్నారు. వీళ్ళు ఎంతో కొంత రన్స్ కొడతారు, 5 బ్యాట్స్మెన్ ఉన్నారు. ప్లస్ వీళ్ళ దాంట్లో డెత్ బౌలింగ్ తన్వీర్, ఎంబ్రీట్, కాటర్ వీళ్ళంటూ బౌలర్స్ ఉన్నారు కాబట్టి వీళ్ళని తీసుకోండి. ఇది ఒక మ్యాచ్, ఒక ఫస్ట్ ఇన్నింగ్స్ అయిపోయింది. సెకండ్ ఇన్నింగ్ స్టార్ట్ అయ్యేసరికి ఇక్కడ ఎవరు కుంగ్లిక్జన్ ఫస్ట్ బౌలింగ్ వేస్తారు. సో ఫస్ట్ బౌలింగ్ వేస్తారు కాబట్టి ఓపెనర్ అని
క్రిస్ లేని లెవిస్ని అవుట్ చేసే ఛాన్స్ ఉంది. అండ్ ఫస్ట్ నబీ కూడా స్పిన్ బట్ బౌలింగ్ కూడా ఫస్టే బౌలింగ్ చేస్తున్నాడు. సో వీళ్ళిద్దరు వాళ్ళిద్దరిని అవుట్ చేసే ఛాన్స్ అయితే ఉంది. అండ్ నెక్స్ట్ మనకు ఒక టార్గెట్ మాత్రం ఈ రామ్దీన్ డంక్ ఇద్దరే చేజ్ చేయగలిగితే మనం ఖచ్చితంగా జిఎల్ విన్ అవుతాం ఫ్రెండ్స్. సో ఇది ఖచ్చితంగా అందుకే ఒక ఏంటంటే మనం అంత ఒక 150 ఒక 140 రన్స్ని చేజ్ చేయగలరు ఇద్దరే అలా డౌట్ అయితే రావద్దు. ఎందుకంటే మనం డైలీ ఎక్స్పెక్ట్ చేసిన టీమ్స్ విన్ అవ్వట్లేదు, మనం ఏం ఎక్స్పెక్ట్ చేయట్లేదు అదే జరుగుతున్నాయి. డంక్ మంచి హిట్టింగ్ వేస్తాం, రామ్దీన్ కూడా మంచిగా ఆడతారు ఫ్రెండ్స్. ఒక ఇద్దరు కనుక పార్ట్నర్షిప్లో ఒక 130 రన్స్ చేజ్ చేయగలిగితే మాత్రం ఖచ్చితంగా ఇలాంటి టీం జిఎల్ విన్ అయ్యే ఛాన్స్ ఉంది ఫ్రెండ్స్. సో మీకు చెప్పింది అర్థమవుతుంది అనుకుంటా. మీరు ఇది ఒక ఫార్ములాగా ఇలా పెడితే మాత్రం జిఎల్ విన్ అవ్వచ్చు. ఓకే ఫ్రెండ్స్, ఇంకా వేరే వేరే రకాల టీమ్స్ని ఇంకా నెక్స్ట్ వీడియో పంపిస్తాను ఫ్రెండ్స్. ఆ వీడియో మీకు రావాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్. ఓకే థ్యాంక్ యూ.